ދިވެހިރާއްޖޭގެ ރަށްފުށުގެ ދިރިއުޅުން އަބަދުވެސް ބިނާވެފަވަނީ ކަނޑުގެ އޮއެވަރާ އެކަކު އަނެކަކަށް އެހީތެރިވެދޭ ވަރުގަދަ އިޖްތިމާޢީ ގުޅުމުގެ މައްޗަށް. މި ރަށްރަށުގަ އަވަށްޓެރިންނަކީ ގާތް މީހުން. މި ރަށްރަށުގަ ކުޑަކުދިން ބޮޑުވަނީ އެއްގެއިން އަނެއްގެއަށް ގޮސް މަޖަލާ ސަކަރާތުގަ. މި ކުދި އާއިލާތައް އެމީހުންގެ ވަގުތުތައް ހޭދަކުރަނީ އެކުގަ އެއް މޭޒަކުން ކައި ހީ ސަމާސާކޮށް އުފާވެރި މާހައުލެއްގަ. އެތައް ޖީލެއް ވަންދެން މި ކުދި މުޖްތަމަޢުތަކުން ވަނީ އެބައިމީހުންގެ އާދަކާދަތަކާ، ހަނދާންތަކާ، ރަށްފުށުގެ މި ސާދާ ދިރިއުޅުމުގެ ވައްޓަފާޅި ދަމަހައްޓާފަ. ނަމަވެސް، ރަތްމަންދޫ ފަދަ ކުދި ރަށްރަށުގެ މިއަދުގެ ހާލަތު ވަރަށް ތަފާތު. މި ރަށުތެރެއަށް މިއަދު ވެރިވެފަވަނީ ހިމޭންކަން. ހަނި މަގުތަކުގެ ދެފަރާތުގަ ގެތައް ހުރި ނަމަވެސް ހުރީ ފަނޑު އަލިކަމެއް. މީގެ ކުރިން ނަމަ ކޮންމެ ގެއަކުން ވެސް އިވޭ އަޑުތަކުގެ ބަދަލުގަ މިއަދު މިރަށުން އިވެނީ ހަމައެކަނި ރަށުގެ ގޮނޑުދޮށުން އިވޭ ރާޅު ޖަހާ އަޑު. މިރަށުގަ ދިރިއުޅޭ މީހުންގެ އަދަދު މަދުވަމުން، މަދުވަމުން ގޮސް މިއަދު ރަތްމަންދޫ މިއީ ވަރަށް ކުޑަ އާބާދީއެއް. ރަށުގެ ސްކޫލުން ވެސް ފެންނަނީ ހަމަ މި ހަގީގަތް. މިރަށުގަ ކިޔަވާދޭ ހުރިހާ ގްރޭޑެއް އެއްކޮށްލުމުން ވެސް ސްކޫލްގަ ތިބީ އެންމެ ހަތް ދަރިވަރުން. މި ދަރިވަރުން ބައެއް މާއްދާތައް ކިޔަވަމުން ދަނީ އޮންލައިންކޮށް މާލޭގެ ކްލާހަކަށް ވަދެގެން. ޑެސްކެއް ކައިރީ އެކަނި އިނދެ މާ ދުރުގަ ހުރި ސްކޫލެއްގަ ޓީޗަރު ކިޔަވާދޭތަން ސްކްރީނެއް މެދުވެރިކޮށް ބަލަމުންދާއިރު މިއީ ބަލަން ވަރަށް ހިތްދަތި މަންޒަރެއް. ސްކޫލެއްގެ މާހައުލުން ފެންނަ ހަލަބޮލިކަމާ ހުއްޓުމެއް ނެތި އިވޭ ކުދިންގެ އަޑުގެ ބަދަލުގަ މި ހަތަރު ފާރުން އެތެރެ މިއީ އަޑުމަޑު ހަމަހިމޭން ތަނެއް. ރަތްމަންދޫގެ އަސާސީ ހިދުމަތްތައް މެދު ނުކެނޑި ކުރިއަށްދިޔަ ނަމަވެސް، އެކަން އޮތީ ވަރަށް ދަތި ހާލަތެއްގަ. ސިއްހީ މަރުކަޒާ މެޖިސްޓްރޭޓް ކޯޓް ފަދަ ސަރުކާރުގެ އިދާރާތައް ހިންގަނީވެސް ކުރިން ބޮޑު އާބާދީއަކަށް ހިދުމަތްދިން މަގާމްތަކުގެ ޒިންމާތައް އުފުލަމުންދިޔަ މަދު މުވައްޒަފެއް. މިފަދަ ދަތި ހާލަތެއްގަވެސް ރަށުގަ މަޑުކޮށްގެން ތިބި މީހުންނަކީ ހަގީގަތުގަ ވަރަށް ކެތްތެރި ބައެއް. އަހުމަދު ރައޫފް ނުވަތަ މިރަށު މީހުން ކިޔާ ގޮތުންނަމަ އަހުމަދުބެއަކީ އޭގެ ތެރެއިން އެކަކު. އަހުމަދުބެ ދިރިއުޅެމުން ދަނީ އަދި ވަޒީފާ އަދާކުރަނީވެސް ރަތްމަންދޫގަ. ފަޅުވަމުންދާ މިރަށުގަ އާދައިގެ މަތިން ދިރިއުޅުމުގެ ކަންކަން ކުރިއަށް ގެންދޭ. އެހެން ނަމަވެސް، އެންމެ ލޯބިވާ އަދި އަޅާލުން އެންމެ ބޮޑަށް ބޭނުންވާ އާއިލާ ތިބީ އަހުމަދުބެއާ އެތައް ކިލޯމީޓަރެއް ދުރުގަ. ލޯބިވާ އަނބިމީހާޔާ ތިން ދަރިން ދިރިއުޅެމުން ދަނީ މާލޭގަ. އޭރުގަ ތިބެނީ 60 ކުދިން އަޅުގަނޑު ތިބިއިރު. މިހާރު އޭތި ދަށްވީމަ ވަރަށް ބޮޑު މައްސަލައެއް ދޯ. މިހާރު މި ތިބީ ހަ ކުދިން ހަތް ކުދިންގެ ތެރޭ މި އުޅެނީ ސްކޫލުގެ. އެއަށްވުރެ ބޮޑު ހޭދައެއް ސަރުކާރުން މިހާރު ކުރި މިތަނަށް. މިތަނުގެ ޓީޗަރުންނާ އެއްޗިލާ އެ ހޭދަ ކުރާއިރު އޭގެ އަސްލު ނަތީޖާ ނުނިކުންނަނީ ބުނި. ފުރަތަމަ މިތަނުން މި ގުރޭޑް 6 އެކޮޅަށް ފުރަތަމަ މި ސްކޫލުން ބަދަލުކުރި ކުއްޖާ ރަށު ސްކޫލް ބަންދުވިއިރު މަންމަ އެއްކޮށް ފޮނުވި. މަންމަ އެއްކޮށް ރަށު ސްކޫލް ބަންދުވިއިރު ފޮނުވި. އޭރު އެކޮޅު ސްކޫލް ހުޅުވެން ވާއިރަށް ކުޑަކޮށް ހޭނިދާނެ ކަމަށް އަސްލު އެގޮތަށް ހެދި. ދެން ގާތްގަނޑަކަށް ސްކޫލް ހުޅުވިގެން ދެމަހެއް ފަހުން އަންހެނުން ގުޅާލާ ބުނެފި ދެން ދާންވިޔޭ ދެން. މިހާރު އެކުއްޖާ ރަނގަޅޭ. ދެން އަޅުގަނޑު އެހެން އުޅެލާ މިދިޔަ މި އަންހެނުން ބަލާ. އަނެކަ ކުދީން މި ތިބެނީ ހަމަ މާތްވެފައި ވަރުގެ މީހުން ކައިރީގެ. ވަރަށް ރަނގަޅު މީހުން ކައިރީގެ. ވަރަށް ހަމަ ހެޔޮކޮށް ހިތާ މީހުން ކައިރީ ތިބެނީ. ތީމަ އަޅުގަނޑު ވަރަށް ހިތްހަމަ ޖެހޭ. އެކަމަ ވާގޮތަކީ މަންމަޔާ ތަފާތު ވާނެ އެހެންނޫންތޯ. ދެން ދިޔަ ކުއްޖާ ބަލާ. ގޮސް އަޅުގަނޑުމެން ގޮއްސާ ދެން މި ދަތުރަށް އަންނަމެގެން މި އަންހެނުން ގޮވައި ނިކުތީ. އެއްކަ ފިރިހެން ކުއްޖާ ރޯން ފެށި. ދެން އަޅުގަނޑު މެޔަށް ހީވާ އެއްޗެއް ކޮއްޕާތީ. ދެން މި ވާހަކަ ނުދެއްކޭނެ އަޅުގަނޑު އިނގޭތޯ. ދެން ބުނަން މިއުޅެނީ ދެން ހަމަ އެ ކަންބޮޑުވުން ތަހުތެރޭ ތިބެޔޭ އަޅުގަނޑުމެންނަށް މި ހިސާބު އެ ދިގު ދަތުރު ތެރޭ އަޅުގަނޑުމެން މި އުޅެނީ އަދިވެސް. އެއް ރަށުން އަނެއް ރަށަށް ދިއުމަށް ކުރަންޖެހޭ ހޭދަ ބޮޑުވުމުން ބޭނުންވާ ކޮންމެ ފަހަރަކު އާއިލާ ބައްދަލުކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. ދުވަސްތައް ފާއިތުކުރަން މަޖުބޫރުވެފައިވަނީ ބުރަ މަސައްކަތުގަ. ހަވީރާ ރޭގަނޑުގެ ވަގުތުތައް ހޭދަކުރަން ޖެހެނީ އެކަނިވެރިކަމުގަ. އެއްޒަމާނެއްގަ ހިނިތުންވުމާ ހުއްޓުމެއްނެތް ވާހަކަތަކުން ފުރިފައިވި އެ ވަގުތުތައް މިއަދު އޮތީ ހަމައެކަނި އުފާވެރި ހަނދާންތަކެއްގެ ގޮތުގަ. ލޯބިވާ އަނބިމީހާޔާ ދަރިންނާއެކު އެއް ސުފުރާއެއްގެ މަތީގަ ކައިބޮއެ ހެދި ދުވަސްތައް އަހުމަދުބެ ހަނދާން ކުރޭ. އެ ހަނދާންތަކަކީ މިއަދު އަހުމަދުބެގެ ހިތުގަ އެންމެ އަގުބޮޑުކޮށް ރައްކާކޮށްފައިވާ ޒިކުރާތަކެއް. ދަތިތައް އެބަހުރި. އަންހެނުންނާ ދަރީންނާ ނެތީމަ ކިތަންމެ ވަރަކަށް ދަތިތައް ހުރި. ދެން އަބަދު ފާޑު ފާޑުގެ ވިސްނުން ދޯ. މިސާލަކަށް ކުއްޖަކު ހިނގާދާ ގޮތުން ހަނދާން ދަރީން މަތިން ދޯ. ދެން ބޭބެ ވާގޮތަކީ އެހެން އުޅެލާފަ ފޫހިވީމަ ގޮސް މަސައްކަތެއް ކޮށްލަން އެކަ ތަން ފޫހި ފިލުވާން ގޮސް މަސައްކަތެއް ކޮށްލަން ޖެހެނީ. ހިތްހަމައެއް ނުޖެހޭ އަޅުގަނޑުމެން މިހެން ތިބީމަ އަޅުގަނޑުމެން އަބަދު ދަތިކަމަކު ދޯ ތިބެން ޖެހެނީ. މިސާލަކަށް އަޅުގަނޑުމެން އެންމެން ކާލާ ހަދާނެ އެއްކޮށް. މި މިތަނަށް ގޮނޑުދޮށަށް އެރިލާ މަހެއް ބާނާލަން ދިޔަސް އެންމެން އެއްކޮށް އުޅެދާނެ. ދެން އައިސް މިހާރު އެއްކަލަ އެކަނި އެހެން އުޅެން ވަންޏާ އޭތި ވަރަށް ބޮޑަށް ފާހަގަވާނެ. ބޮޑެތި އާބާދީތައް އެއްފަސްކުރުމުން އަސާސީ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާކުރުމުގެ ފުރުސަތު ލިބިގެންދޭ. އެގޮތުން ގިނަ ދަރިވަރުންނާ މުދައްރިސުން ހިމެނޭ ފެންވަރު ރަނގަޅު ސްކޫލްތަކާ، ފުރިހަމަ ސިއްހީ ހިދުމަތްތަކާ، އުމްރާނީ ވަސީލަތްތަކުގެ އިތުރުން އާމްދަނީ ހޯދުމުގެ ފުޅާ ފުރުސަތުތައް ފަހިވެގެންދާނެ. މީގެ މާނަޔަކީ، ކުދިންނަށް ފުރިހަމަ ކްލާސްރޫމްތަކެއްގަ ތައުލީމު އުނގެނުމުގެ ފުރުސަތު ލިބި، އާއިލާތަކަށް އެދެވޭ ސިއްހީ ހިދުމަތް ލިބި، އަދި ކުދި ރަށްރަށުގެ މުޖްތަމައު ތަރައްގީވުން. އާބާދީ އެއްފަސްކުރުމަކީ ހަމައެކަނި މީހުން އެއްރަށުން އަނެއްރަށަށް ބަދަލުކުރުމެއް ނޫން. އެއީ ކޮންމެ ދިވެހި ރައްޔިތަކަށްމެ ހައްގުވާ ހިދުމަތްތަކާ، ފުރުސަތުތަކާ އަދި ދިރިއުޅުމުގެ ފެންވަރު ކަށަވަރުކޮށްދިނުން. އެއީ ހަމައެކަނި ދިރިހުރުމަށްޓަކާ އާއިލާތަކާ ވަކިން ދިރިއުޅެން ނުޖެހޭނެ ފަދަ މުޖްތަމައުއެއް ބިނާކުރުން. މިނޫން ދުވަހެއް އަޅުގަނޑަށް ފެނޭތޯ މި މަސައްކަތް ކުރަނީ. ދެން އަސްލު ﷲ ހެޔޮ ރަޙްމަތްޕުޅުން ހަރުވަންޏާ އެހެން ދުވަހެއް ދެއްކުން އެންމެ ބޮޑު އަޅުގަނޑު އުއްމީދަކީ. ރަތްމަންދޫ ފަދަ އާބާދީ ކުދި ރަށްރަށުގަ މި ކޮންމެ އާއިލާއެއްގެ ވެސް ހާލަތު. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހުރި ކުދި އާބާދީތަކަށް ވަނީ މިފަދަ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހިފަ. އާބާދީ މަދުވުމުގެ ސަބަބުން އަސާސީ ހިދުމަތްތައް ދެމެހެއްޓެނިވި ގޮތެއްގަ ފޯރުކޮށްދިނުމަކީ ނުހަނު ދަތި ކަމެއް. ސްކޫލްތަކުގަ ކިޔަވާ ދަރިވަރުންގެ އަދަދު މަދުވުމާ، ސިއްހީ ހިދުމަތްދޭ ތަންތަނުގަ މުވައްޒަފުން މަދުވުމުގެ އިތުރުން، ވަޒީފާގެ ފުރުސަތުތައްވެސް މިއަދު ވަނީ ހަނިވެފަ. ދިވެހިރާއްޖޭގެ މުސްތަގްބަލަށްޓަކާ އާބާދީ އެއްފަސްކުރުން މުހިއްމު ފިޔަވަޅަކަށް ވަނީ މި ސަބަބަށްޓަކާ. ކުދި އާބާދީތައް އެއްފަސްކުރުމުން އަސާސީ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާކުރުމުގެ ފުރުސަތު ލިބޭ. ގިނަ ދަރިވަރުންނާ މުދައްރިސުން ހިމެނޭ ފެންވަރު ރަނގަޅު ސްކޫލްތަކާ، ފުރިހަމަ ސިއްހީ ހިދުމަތްތަކާ، އުމްރާނީ ވަސީލަތްތަކުގެ އިތުރުން އާމްދަނީ ހޯދުމުގެ ފުޅާ ފުރުސަތުތައް ފަހިވާނެ. މިއީ ހަމައެކަނި މީހުން އެއްރަށުން އަނެއް ރަށަށް ބަދަލު ކުރުމެއް ނޫން. މިއީ ކޮންމެ ދިވެހި ރައްޔިތަކަށްމެ ހައްގުވާ ހިދުމަތްތަކާ، ފުރުސަތުތަކާ އަދި ދިރިއުޅުމުގެ ފެންވަރު ކަށަވަރުކޮށްދިނުން. މިއީ ދިރިހުރުމަށްޓަކާ އާއިލާޔާ ވަކިން ދިރިއުޅެން ނުޖެހޭނެ ފަދަ މުޖްތަމައުއެއް ބިނާކުރުން. އަހުމަދުބޭ ފަދަ އެތައް ބައެއްގެ އުއްމީދަކީ ހަމަ މި އުއްމީދު. ވަޒީފާޔާ، ފުރުސަތުތަކާ އާއިލާވެސް އެއްތަނަކުން ލިބޭނެ ފަދަ މުސްތަގްބަލެއް ހޯދާދިނުން. ސަބަބަކީ، ބައެއްފަހަރު މި ދުރުމިނަކީ ހަމައެކަނި ރަށްރަށުގެ ދެމެދުގައިވާ ރާސްތާއެއް ނޫން. މިއީ މައިންބަފައިންނާ އެމީހުންގެ އެންމެ ލޯބިވާ ދަރިންނާ އާއިލާޔާ ދެމެދުގައިވާ ދުރުމިން. މިއިން ކޮންމެ އާއިލާއެއްގެ އުއްމީދަކީ އެކުގައި ދުވަސްތައް ހޭދަކުރުން.